బహ్రెయిన్లో అమెరికా స్థావరాలపై ఇరాన్ దాడి చేసింది. బహ్రెయిన్లోని అమెరికా నేవీ హెడ్ క్వార్టర్ను ధ్వంసం చేసింది ఇరాన్. 20 డ్రోన్లు 3 మిసైళ్లతో దాడి చేశామని ప్రకటించింది. షేక్ ఇసా ప్రాంతంలో దాడి చేశామని పేర్కొంది. ఎయిర్ బేస్లోని కమాండ్ సెంటర్, హెడ్ క్వార్టర్స్ను టార్గెట్ చేశామని ఇరాన్ తెలిపింది. బహ్రెయిన్లో అమెరికా స్థావరాలపై ఇరాన్ దాడి చేసింది. బహ్రెయిన్లోని అమెరికా నేవీ హెడ్ క్వార్టర్ను ధ్వంసం చేసింది ఇరాన్. 20 డ్రోన్లు 3 మిసైళ్లతో దాడి చేశామని ప్రకటించింది. షేక్ ఇసా ప్రాంతంలో దాడి చేశామని పేర్కొంది. ఎయిర్ బేస్లోని కమాండ్ సెంటర్, హెడ్ క్వార్టర్స్ను టార్గెట్ చేశామని ఇరాన్ తెలిపింది.